여러분 혹시 콧골이랑 수면무 호흡도 운동으로 좋아질 수 있다는 거 알고 계셨나요? 비밀은 바로 혀 근육입니다. 혀도 근육이기 때문에 근육을 풀어주고 단련하면 기도가 넓어지면서 콧골이가 완화될 수 있습니다. 간단한 방법이 있습니다. 첫 번째, 혀를 메롱하듯이 내밀었다가 코끝 방향으로 쭉 당기기. 두 번째, 입안에서 혀를 크게 360도로 돌려주기. 이렇게 하면 혀뿌리 근육이 풀리면서 기도가 편해질 수 있습니다. 그리고 여기에 상기도 근육 운동을 같이 하면 더 좋습니다. 입을 모아서 피리처럼 강하게 불어주는 운동인데요. 그래서 요즘은 이걸 쉽게 할 수 있도록 만든 콧골이 완화용 풍선불기 의료기기를 같이 사용하는 분들도 많습니다.